أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޙާ މީމް. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ. މިއީ ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުން ބާވާލެއްވި ފޮތެކޭ. އެ ފޮތުގެ އާޔަތްތައް ތަފްޞީލު ކޮށްދެއްވާފައިވާ ފޮތެކޭ. ޢަރަބި ބަހުންވާ ޤުރުއާނެއްގެ ގޮތުގައި. އެއީ އެކަން ދަންނަ ބަޔަކަށްޓަކައި. އުފާވެރިކަމުގެ ޚަބަރުދޭ، އަދި ބިރުވެރިކަމުގެ ޚަބަރުދޭ ފޮތެއްކަމުގައި. ފަހެ އެއުރެން ކުރެ ގިނަ މީހުން ފުރަގަސްދީ އެނބުރިގަތޫއެ. ފަހެ އެއުރެން އަޑެއް ނާހައެ. އަދި އެއުރެން ބުނޫއެ، ތިމަންމެންގެ ހިތްތައް ވަނީ ކަލޭގެފާނު ތިޔަ ގޮވާލައްވާ އެއްޗަކަށް ބަންދުކަމެއްގައި. އަދި ތިމަންމެންގެ ކަންފަތްތަކުގާ ބީރުކަމެއްވޭ. އަދި ތިމަންމެންނާއި ކަލޭގެފާނާ ދެމެދުގާ ފަރުދާއެއްވޭ. ފަހެ، ކަލޭގެފާނުގެ ގޮތުގަ ކަލޭގެފާނު މަސައްކަތް ކުރައްވާށި. ހަމަ ކަށަވަރުން ތިމަންމެން ވެސް ތިމަންމެންގެ ގޮތުގަ މަސައްކަތް ކުރާނޫއެ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނު ވާކަން ކަށަވަރީ، ތިޔަބައިމީހުން ކަހަލަ އާދަމްގެ ދަރިއަކު ކަމުގައި. ތިމަން ކަލޭގެފާނަށް ވަޙީ އިއްވަވަނީ، ތިޔަބައިމީހުންގެ އިލާހަކީ އެއް އިލާހެއްކަމުގައި. ފަހެ ތިޔަބައިމީހުން އެކަލާނގެއަށް ސީދާވާށޭ. އަދި ފާފަ ފުއްސެވުން އެދި އެކަލާނގެއަށް ދަންނަވާށި. އަދި ޝަރީކު ކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. އެއުރެންނީ ޒަކާތް ނުދޭ މީހުންނޭ. އަދި އެއުރެންނީ ހަމަ އާޚިރަތް ދުވަހަށް ކާފިރުވާ މީހުންނޭ. ހަމަ ކަށަވަރުން އީމާންވެ ޞާލިޙް ޢަމަލުތައް ކުޅަ މީހުންނަށް ކެނޑިގެން ނުދާނޭ ދަރުމަ ހުއްޓޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ހަމަ ކަށަވަރުން ދެދުވަހުގެ ތެރޭގާ ބިން ހެއްދެވި ރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ކާފިރުވެ، އަދި އެކަލާނގެއަށް ތިޔަބައިމީހުން ޝަރީކުންތަކެއް ލަނީ ހެއްޔޭ؟ އެކަލާނގެއީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ. އަދި އެކަލާނގެ ފުރިހަމަ ހަތަރު ދުވަހުގެ ތެރޭގަ އެ ބިމުގެ މަތީގާ އުފުލިފާވާ ހަރުލާ ހުންނަ ފަރުބަދަތައް ލައްވާ، އަދި އެ ބިމުގާ ބަރަކާތް ލައްވާ، އަދި އެ ބިމުގާ ވާހާ ތަކެތީގެ ރިޒްޤު މިންވަރު ކުރެއްވި. އެއީ އެދޭ މީހުންނަށްޓަކައި. ދެން ދުމެއްގެ ސިފައިގާ އުޑު ވަނިކޮށް، އުޑު ހައްދަވާ ފުރިހަމަ ކުރެއްވުމަށް އެކަލާނގެ އިރާދަ ކުރެއްވި. ފަހެ އެކަލާނގެ އެ އުޑަށާއި ބިމަށް ވަޙީ ކުރެއްވި. ރުހުމުގަ ނުވަތަ ނުރުހުމުގާ ވިޔަސް ފުރާ ފުރިހަމަވެގެން އަންނާށި. އެ އުޑާއި ބިން ދެންނެވި ތިމަންމެން ރުހުމުގާ އަތުވެއްޖައީމުއެ. ފަހެ، ދެދުވަހުގެ ތެރޭގާ އެކަލާނގެ ހަތް އުޑު ހެއްދެވި، އަދި ކޮންމެ އުޑަކަށް އެ އުޑެއްގެ ކަންތައް ތަދްބީރު ކުރައްވާ އެންގެވި. އަދި ބައްތިތަކަކުން ތިމަން ރަސްކަލާނގެ އެންމެ ކައިރި އުޑު ޒީނަތްތެރި ކުރައްވާ، އަދި އެ އުޑު ރައްކާތެރި ކުރެއްވީމެ. އެއީ ޢަޒީޒް ވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ މިންވަރު ކުރައްވާފާވާ ގޮތެއް. ފަހެ އެއުރެން ފުރަގަސްދީ އެނބުރިގެންފިނަމަ، ފަހެ ކަލޭގެފާނު އެއުރެންނަށް ވިދާޅުވާށި، ޢާދު ބާގާ މީހުންނާއި ސަމޫދު ބާގާ މީހުންނަށް އައި ހޮނު ގުގުރީގެ ޢަޒާބު ފަދަ ޢަޒާބެއް ތިޔަބައިމީހުންނަށް އަތުވެދާނެ ކަމަށް އިންޒާރު ކުރައްވަމެ. އެއުރެންގެ ގާތަށް، އެއުރެންގެ ކުރިމަތިންނާއި، އެއުރެންގެ ފަހަތުން ރަސޫލުން ވަޑައިގެން، ﷲ އަށް މެނުވީ އަޅުކަން ނުކުރުމަށް އެންގެވި ހިނދު އެއުރެން ބުނޫއެ. ތިމަންމެންގެ ވެރި ރަސްކަލާނގެ ރަސޫލުން ފޮނުއްވެވުމަށް އިރާދަ ކުރެއްވިނަމަ، ފޮނުއްވީހީ މަލާއިކަތުންނޭ. ފަހެ ހަމަކަށަވަރުން ތިޔަބޭކަލުން އެކަންތަކާއިގެން ފޮނުއްވެވި ކަންތަކަށް ތިމަންމެން ކާފިރުވަމުވެ. ފަހެ ޢާދު ބާގާ މީހުން ދަންނާށި، އެއުރެން ޙައްޤަކާ ނުލާ ބިމުގާ ބޮޑާވެގަތޫއެ. އަދި އެއުރެން ބުނޫއެ، ތިމަންމެންނަށްވުރެ ބާރު ގަދައީ ކާކު ހެއްޔެ؟ އެއުރެން ހެއްދެވި ﷲ އެއުރެންނަށްވުރެ ބާރު ގަދަކަން އެއުރެންނަށް ނޭނގެނީ ހެއްޔެ؟ އަދި ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް ދެކޮޅު ހަދާ ބަޔަކު ކަމުގާ އެއުރެން ވޫއެ. ފަހެ ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ސުންޕާ ދުވަސްތަކެއްގަ ގަދަ އަޑާއި ގަދަ ފިނީގެ ވައެއް ފޮނުއްވީމެ. ދުނިޔޭގެ ޙަޔާތުގަ ނިކަމެތި ކަމުގެ ޢަޒާބުގެ ރަހަ ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ދެއްކެވުމަށްޓަކައި. އަދި ހަމަ ކަށަވަރުން އާޚިރަތުގެ ޢަޒާބުގެ ނިކަމެތިކަން މާބޮޑެ. އަދި އެއުރެންނަކަށް ނަޞްރެއް ނުލިބޭނެތެ. އަދި ސަމޫދު ބާގާ މީހުން ދަންނާށި. ފަހެ ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ތެދުމަގު ދެއްކެވީމެ. ފަހެ އެއުރެން ތެދުމަގު ލިބުމުގެ ބަދަލުގަ ކަނުކަން، އެބަހީ މަގުފުރެދުން އިޚްތިޔާރު ކުރޫއެ. އެއުރެން ހޯދާ އުޅުނު ޢަމަލުތަކުގެ ސަބަބުން އިހާނާތްތެރި ޢަޒާބުގެ ހޮނު ގުގުރި އެއުރެންގާ ހިފިއެ. އަދި އީމާންވެ ތަޤްވާވެރިވާ ކަމުގާވި މީހުން ތިމަން ރަސްކަލާނގެ ސަލާމަތް ކުރެއްވީމެ. އަދި ﷲ ގެ ޢަދުއްވުން އެންމެން އެކުގަ ނަރަކަޔަށް އެއްކުރައްވާ ދުވަސް ހަނދުމަކުރާށޭ. އެ ނަރަކަޔަށް އެއުރެން ޙާޟިރުވެއްޖައުމަށް ދާންދެނެ. އެހިނދު އެއުރެންގެ ކަންފަތާއި، އެއުރެންގެ ލޯތަކާއި، އެއުރެންގެ ހަންތައް އެއުރެން ކޮށްއުޅުނު ޢަމަލުތަކަށް ހެކިދޭނެތެ. އަދި އެއުރެންގެ ހަންތަކަށް އެއުރެން ބުނާނެތެ، ކަލޭމެން ތިމަންމެންގެ މައްޗަށް ހެކިދިނީ ކީއްވެގެން ހެއްޔެ؟ އެތަކެތި ބުނާނެތެ، ކޮންމެ އެއްޗަކަށްވެސް ބަސްމޮށުން ދެއްވި ﷲ ތިމަންމެންނަށް ބަސްމޮށުން ދެއްވީއޭ. އަދި އެކަލާނގެއީ ފުރަތަމަ ފަހަރަށް ތިޔަބައިމީހުން ހެއްދެވި ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުން އެނބުރި ރުޖޫޢަ ކުރައްވާހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. ތިޔަބައިމީހުންގެ ކަންފަތާއި، ތިޔަބައިމީހުންގެ ލޯތަކާއި، ތިޔަބައިމީހުންގެ ހަންތައް ތިޔަބައިމީހުންގެ މައްޗަށް ހެކި ދީފާނެ ކަމަށް ތިޔަބައިމީހުން އެއްވެސް ކަމެއް ވަންހަނާކޮށެއް ނޫޅެމުއެ. އަދި ކީއްހެއްޔެ؟ ތިޔަބައިމީހުން ހީކުރީ، ތިޔަބައިމީހުން ކޮށްއުޅޭ ޢަމަލުތަކުން ގިނަ ކަންތައް ﷲ ދެނެވޮޑިގެން ނުވާނޭ ކަމަށޭ. އެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއާމެދު ތިޔަބައިމީހުން ހީކުރި ހީކުރުމެއް. އެ ހީކުރުން ތިޔަބައިމީހުން ހަލާކު ކޮށްލާފި. އަދި ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިން ތިޔަބައިމީހުން ވެއްޖައީމުއެ. ފަހެ އެއުރެން ކެތްކުރާ ނަމަވެސް، އެއުރެން ތިބެނިވި ތަނަކީ ނަރަކައެއް. އެއުރެން ޢުޛުރު ދެއްކުމަށް އެދޭނަމަ، ފަހެ ޢުޛުރު ޤަބޫލު ކުރައްވާނެ މީހުންގެ ތެރެއަކުން އެއުރެން ނުވޭ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް އެކުވެރިންތަކެއް ލެއްވީމެ. ފަހެ އެ އެކުވެރިން އެއުރެންނަށް އެއުރެންގެ ކުރިމަތީގާވާ ކަންތަކާއި، އެއުރެންގެ ފަހަތުގާވާ ކަންތައް ޒީނަތްތެރިކޮށްދިނެ. އަދި އެއުރެންގެ ކުރިން އިސްވެ ގޮސްފާވާ ފުރެދުނު ޖިންނީންނާއި އިންސީންގެ އުއްމަތްތަކުގެ ތެރޭގަ އެއުރެންގެ މައްޗަށް ޢަޒާބުގެ ބަސްފުޅު ޙައްޤުވެއްޖެ. ހަމަ ކަށަވަރުން އެއުރެންވީ ގެއްލެނިވެގެންވާ މީހުން ކަމުގައި. ކާފިރުވި މީހުން ބުނޫއެ، ތިޔަބައިމީހުން މި ޤުރުއާން އަޑުނާހާށޭ. އަދި ޤުރުއާން ކިޔެވޭ ހިނދު ތިޔަބައިމީހުން އަޑުގަދަ ކުރާށި. އެއީ ތިޔަބައިމީހުންނަށް ގަދަވެ ގަނެވޭތޯއެ. ފަހެ ހަމަކަށަވަރުން ކާފިރުވި މީހުންނަށް ތިމަން ރަސްކަލާނގެ ގަދަވެގެންވާ ޢަޒާބުގެ ރަހަ ދައްކަވާހުށީމެ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެން ކޮށްއުޅުނު ނުބައި ޢަމަލުތަކަށް ޖަޒާ ދެއްވާހުށީމެ. އެއީ ﷲ ގެ ޢަދާވާތްތެރިންގެ ޖަޒާއެއް. އެއީ ނަރަކައެއް. އެތާނގާ އެއުރެންނަށް އަބަދަށް ދެމިތިބެނިވި ގޮވައްޗެއްވޭ. ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް އެއުރެން ދެކޮޅު ހަދާ އުޅުނު ކަމުގެ ޖަޒާއެއްގެ ގޮތުގައި. ކާފިރުވި މީހުން ބުނާނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ޖިންނީންނާއި އިންސީންގެ ތެރެއިން އަޅަމެން މަގުފުރެއްދި ދެބައި މީހުން އަޅަމެންނަށް ދައްކަވާނދޭވި. އެ ދެބައި މީހުން އަޅަމެންގެ ފައިތިލަތަކުގެ ދަށަށްލާ ހުށީމެ. އެއީ އެ ދެބައި މީހުން ޢަޒާބުގެ އެންމެ އަޑީގާ ވުމަށްޓަކައި. ހަމަކަށަވަރުން ތިމަންމެންގެ ވެރި ރަސްކަލާނގެއީ ﷲ އޭ ބުނެ، ދެން ސީދާ މަގުގާ ދެމިތިބި މީހުން ދަންނާށި. އެއުރެންގެ މައްޗަށް މަލާއިކަތުން ފައިބާ ވަޑައިގަންނަވާނެތެ. ވިދާޅުވަމުންނެ، ތިޔަބައި މީހުން ބިރުނުގަންނާށި. އަދި ހިތާމަ ނުކުރާށި. އަދި ތިޔަބައި މީހުންނަށް ވަޢުދު ކުރައްވާ ކަމުގާވާ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ލިބިގަންނާށި. ތިމަންބޭކަލުންނީ ދުނިޔޭގެ ޙަޔާތުގައްޔާއި އާޚިރަތުގާ ތިޔަބައި މީހުންގެ އެހީތެރިންނޭ. ތިޔަބައި މީހުންގެ ނަފްސުތައް އެދޭހާ ކަމެއް އެދުވަހުން ތިޔަބައި މީހުންނަށްޓަކާވޭ. އަދި އުފަލާއި އަރާމުގެ ތެރެއިން ތިޔަބައި މީހުން ދަންނަވާހާ ކަމެއް ތިޔަބައި މީހުންނަށްވޭ. ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ކަލެއްގެ މެހްމާންދާރީއެއްގެ ގޮތުގައި. ﷲ ގެ ޙަޟްރަތަށް އައުމަށް ގޮވާލާ، އަދި ޞާލިޙު ޢަމަލުކޮށް، އަދި ހަމަކަށަވަރުން ތިމަންނާ ވަނީ ﷲ އަށް ކިޔަމަންވާ މީހުންގެ ތެރެއިންނޭ ބުނާ މީހަކަށްވުރެ ރަނގަޅު ބަސް ބުނާ މީހަކީ ކާކު ހެއްޔެ؟ ރަނގަޅު ކަންތަކާއި ނުބައި ކަންތައް ހަމަހަމަ ވެގެންނެއް ނުވޭ. އެންމެ ހެޔޮ ރިވެތި ގޮތުން ތިބާ ނުބައި ކަންތައް ދުރުކުރާށޭ. ފަހެ، އެހާރުން ތިބާޔާ އެމީހަކާ ދެމެދުގަ ޢަދާވާތްތެރިކަމެއްވާ މީހާ ގާތް ރަޙްމަތްތެރިޔަކު ފަދައިން ވެދާނެތެ. އަދި ކެތްތެރިވި މީހުންނަށް މެނުވީ އެ މާތް ސިފަ ލިބިއެއް ނުގަނެވޭނެ. އަދި ބޮޑުވެގެންވާ ނަޞީބުވެރިޔަކަށް މެނުވީ އެ މާތް ސިފަ ލިބިއެއް ނުގަނެވޭނެ. އަދި ހަމަކަށަވަރުން ޝައިޠާނާގެ ފަރާތުން ވަސްވާސްތެރިކަމެއް އައިސް، ކަލޭގެފާނުގެ ހިތްޕުޅަށް ވަންނަ ނަމަ، ﷲ ގެ ރައްކާތެރިކަމަށް އެދިވަޑައިގަންނަވާށޭ. ހަމަކަށަވަރުން އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ރޭގަނޑާއި ދުވާލާއި އިރާއި ހަނދަކީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ތަކެއްޗެއް. ތިޔަބައިމީހުން އިރަށާއި ހަނދަށް ސަޖިދަ ނުކުރާށޭ. އަދި އެތަކެތި ހެއްދެވި ﷲ އަށް ސަޖިދަ ކުރާށޭ. އެއީ ހަމައެކަނި އެކަލާނގެއަށް ތިޔަބައިމީހުން އަޅުކަން ކުރާ ކަމުގަ ވާނަމޭ. ފަހެ އެއުރެން ﷲ އަށް ސަޖިދަ ކުރުމަށް ބޮޑާވެގެންފި ނަމަ، ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގައިވާ މަލާއިކަތުން އެކަލާނގެއަށް ރެޔާއި ދުވާލު ތަސްބީޙަ ދަންނަވައޭ. އަދި އެބޭކަލުން އެކަމަކަށް ފޫހިފުޅެއް ނުވޭ. ގަހެއް ނެތި ހިކިފާވާ ބިން ތިބާ ދެކޭ ނޫވެ. ފަހެ އެ ބިމުގެ މައްޗަށް ތިމަން ރަސްކަލާނގެ ވާރޭ ވެއްސަވާފި ހިނދު، އެ ބިމުގެ ގަސްތަކުގެ ޙަރަކާތް ފެށި، ގަސްތައް އިތުރުވެ، އެއީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ކަމެކޭ. ހަމަކަށަވަރުން އެ ބިންގަނޑު ދިރުއްވި ރަސްކަލާނގެއީ މަރުވެފާވާ ތަކެތި ދިރުއްވާ ރަސްކަލާނގެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށްމެ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާ މެދުގާ ދެކޮޅު ހަދާ، އެއްކިބާވާ މީހުން ތިމަން ރަސްކަލާނގެއަށް ވަންހަނާ ވެގެނެއް ނުވޭ. ފަހެ ހެޔޮކަން ބޮޑީ ނަރަކަޔަށް އެއްލާލެވޭ މީހާ ހެއްޔެ؟ ނުވަތަ ޤިޔާމަތް ދުވަހު އަމާން ކަމާއެކުގާ އަންނަ މީހާ ހެއްޔެ؟ ތިޔަބައިމީހުން އެދޭ ކަމެއް ކުރާށި. ހަމަކަށަވަރުން އެކަލާނގެއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަކަށަވަރުން އެއުރެންގެ ގާތަށް ޤުރުއާން އައިހިނދު، އެ ޤުރުއާނަށް ކާފިރުވި މީހުންނަށް ގަދަވެގެންވާ ޢަޒާބު ހުއްޓޭ. ހަމަކަށަވަރުން އެއީ ބާރުގަދަ ފޮތެއްކަން ކަށަވަރޭ. އެ ފޮތުގެ ކުރިމައްޗަކުން ވެސް އަދި އޭގެ ފަހަތަކުން ވެސް އެ ފޮތަކަށް ބާޠިލު ކަމެއް ނާންނާނެތެ. އެއީ ޙަމްދު ލިބިވޮޑިގެންވާ ޙަކީމް ވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުން ބާވާލެއްވި ފޮތެކޭ. ކަލޭގެފާނުގެ ކުރިން ފޮނުއްވި ރަސޫލުންނަށްވެސް ދެންނެވުނު ބަސްތަކެއް މެނުވީ ކަލޭގެފާނަކަށް ނުދެންނެވޭ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ފާފަ ފުއްސެވުމުގެ ވެރި، އަދި ވޭންދެނިވި ޢަޒާބު ދެއްވުމުގެ ވެރި ރަސްކަލާނގެކަން ކަށަވަރޭ. ތިމަން ރަސްކަލާނގެ ޢަރަބި ނޫން ބަހަކުން ޤުރުއާނެއް ބާވާލެއްވިނަމަ، އެއުރެން ބުނީހެ، ޢަރަބި ބަހުން އެ ފޮތުގެ އާޔަތްތައް ތަފްޞީލު ކުރައްވާފާވާ ނަމަ، ކިހާ ރަނގަޅު ހެއްޔޭ؟ އެ ފޮތް ޢަރަބި ނޫން ބަހަކުން އޮވެފަ، އެ ފޮތް ބާވާލެއްވީ ޢަރަބިއްޔަކަށް ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، އެ ފޮތަކީ އީމާންވި މީހުންނަށްވާ ތެދުމަގެކޭ. އަދި ޝިފާއެއްވެސް މެ، އަދި އީމާން ނުވާ މީހުންގެ ކަންފަތްތަކުގާ ބީރުކަމެއްވޭ. އަދި އެ ފޮތަކީ އެއުރެންގެ މައްޗަށްވާ ކަނުކަމެކޭ. އެއުރެންނީ ދުރު ތަނަކުން ގޮވާލެވޭ ބައެއްފަދަ ބައެކޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ މޫސާގެފާނަށް ފޮތްދެއްވީމެ. ފަހެ އެ ފޮތާމެދު ޚިލާފު ވެވުނެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އިސްވެ ދިޔަ ބަސްފުޅެއް ނުވާނަމަ، އެއުރެންގެ މެދުގާ ނިޔާ ކުރެއްވީސްކަން ކަށަވަރޭ. އަދި ހަމަކަށަވަރުން އެއުރެން ވަނީ އެކަމާމެދު ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގާކަން ކަށަވަރޭ. ޞާލިޙު ޢަމަލެއް ކޮށްފި މީހާ ދަންނާށި، ފަހެ އެކަމުގެ ދަރުމަ ހުރީ އެމީހާގެ އަމިއްލަ ނަފްސަށޭ. އަދި ނުބައި ޢަމަލެއް ކޮށްފި މީހާ ދަންނާށި، ފަހެ އެކަމުގެ ހަލާކު ހުރީ ހަމަ އެ ނަފްސުގެ މައްޗަށޭ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ އަޅުތަކުންނަށް އަނިޔާވެރިވެ ވޮޑިގެންވާ ކަލަކު ކަމުގައެއް ނުވޭ. ޤިޔާމަތް ދުވަސް އައުމުގެ ވަގުތު ދެނެވޮޑިގަތުން ވަނީ ހަމައެކަނި އެކަލާނގެއަށޭ. އެކަލާނގެ ދެނެވޮޑިގަތުމާ އެކުގާ މެނުވީ އެއްވެސް މޭވާއެއް އޭގެ ބޯށިގަނޑަކުން ނުނިކުންނާނެތެ. އަދި އަންހެނަކު މާބަނޑެއް ނުވާނެތެ. އަދި ނުވެސް ވިހާނެތެ. އަދި ތިމަން ރަސްކަލާނގެއަށް ޝަރީކު ކުރި މީހުން ކޮބާހޭ އެކަލާނގެ ގޮވާލައްވާ ވަޙީ ކުރައްވާ ދުވަހު، އެއުރެން ބުނާނެތެ، އިބަރަސްކަލާނގެއަށް ޝަރީކަކު ވާކަމަށް ހެކިވާ ހަމަ އެކަކުވެސް ތިމަންމެންގެ ތެރޭގާ ނުވާކަމަށް އިބަރަސްކަލާނގެއަށް ތިމަންމެން މި ދެންނެވީއޭ. އަދި މީގެ ކުރިން އެއުރެން ދުޢާކޮށް، އަޅުކަންކޮށް އުޅުނު ތަކެތި އެއުރެންގެ ކިބައިން ގެއްލި ހިނގައްޖެ. އަދި ޢަޒާބުން އެއުރެން ފިލަން ދާނެ ތަނެއް ނެތްކަން އެއުރެންނަށް ޔަޤީން ވެއްޖެ. ހެޔޮކަންތަކަށް ދުޢާ ކުރުމަކަށް އިންސާނާ ފޫއްސެއް ނުވާނެތެ. އަދި އޭނާޔަށް ނުބައިކަމެއް ޖެހިއްޖެނަމަ، ފަހެ އުއްމީދު ކެނޑި ހިތްމަރުވެފާވާ މީހަކަށް އޭނާ ވެދޭ. އަދި ހަމަކަށަވަރުން އެ އިންސާނާޔަށް ދަތި ޙާލެއް ޖެހިއްޖައުމަށް ފަހު، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން ރަޙްމަތެއްގެ ރަހަ އޭނާޔަށް ދައްކަވާފި ނަމަ، މިއީ ތިމަންނާޔަށް ހުރި ތަކެއްޗޭ ބުނާނެކަން ކަށަވަރޭ. އަދި ޤިޔާމަތް ވާނެ ކަމަކަށް ތިމަންނާ ހީއެއް ނުކުރަމޭ. އަދި ހަމަކަށަވަރުން ތިމަންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ތިމަން ރުޖޫޢަ ކުރެއްވިޔަސް، ހަމަކަށަވަރުން އެކަލާނގެ ޙަޟްރަތުގާ ތިމަންނަށް ހުރީ ހެޔޮކަމެއް. ފަހެ، ހަމަކަށަވަރުން ކާފިރުވި މީހުންނަށް ތިމަން ރަސްކަލާނގެ އެއުރެން ކުރި ޢަމަލުތަކުގެ ޚަބަރު އަންގަވާ ހުށީމޭ. އަދި ހަމަކަށަވަރުން ގަދަފަދަ ވެގެންވާ ޢަޒާބަކުން އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ޢަޒާބުގެ ރަހަ ދައްކަވާ ހުށީމޭ. އަދި އިންސާނާޔަށް ތިމަން ރަސްކަލާނގެ ނިޢުމަތް ދެއްވާފި ނަމަ، އަނެއް ފަރާތަށް އެނބުރި ބޮޑާވެގަނެތެ. އަދި އޭނާޔަށް ނުބައިކަމެއް ޖެހިއްޖެ ނަމަ، ފަހެ ދުޢާ ކުރުން ގިނަ މީހަކަށް އޭނާ ވެދޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ނިކަން ބުނެބަލާށި، ﷲގެ ޙަޟްރަތުން އައި އެއްޗެއްކަމަށް އެ ޤުރުއާން ވެފަ. ދެން ތިޔަބައިމީހުން އެޔަށް ކާފިރުވެއްޖެ ނަމަ، ތިޔަބައިމީހުންގެ ޙާލު ވާނީ ކޮންފަދަޔަކުން ހެއްޔޭ؟ ޙައްޤާ ދުރުވެގެންވާ ދެކޮޅުވެރިކަމެއްގާވާ މީހަކަށްވުރެ ފުރެދުން ބޮޑީ ކާކު ހެއްޔޭ؟ އުދަރެސްތަކުގައްޔާއި އެއުރެންގެ އަމިއްލަ ނަފްސުތަކުގާވާ ތިމަން ރަސްކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް ތިމަން ރަސްކަލާނގެ އެއުރެންނަށް ނިކަން ހުރެ ދައްކަވާ ހުށީމެ. އެއީ ޙައްޤު ތެދުކަން އެއުރެންނަށް ބަޔާންވެ އެނގިއްޖައުމަށް ދާންދެނެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ހެކިވެ ވޮޑިގެންވާ ކަލަކު ކަމުގާ ނުފުދޭ ހެއްޔޭ؟ ދަންނާށި، ހަމަކަށަވަރުން އެއުރެންގެ ވެރި ރަސްކަލާނގެޔާ ބައްދަލުވާނެ ކަމާމެދު އެއުރެން ވަނީ ޝައްކު ކަމެއްގައި. ދަންނާށި، ހަމަކަށަވަރުން އެކަލާނގެއީ ކޮންމެ ކަމެއް ފުރިހަމަޔަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ.